안녕하세요. 메이크업 아티스트 정세물입니다. 이번 영상에서는 서로 다른 피부색을 가진 3명의 모델들에게 잡티를 커버하는 베이스 표현법과 얼굴 윤곽을 뚜렷하게 만들어주는 컨투어링 방법을 보여드리도록 하겠습니다. 핑크펄 베이스를 얼굴에 발라줍니다. 광대뼈 부분부터 볼 아래 부분으로 내려오면서 얼굴 안쪽으로 들어오듯이 베이스를 펴바릅니다. 그린톤의 컨실러로 양 볼의 붉은기를 커버해줍니다. 피치와 핑크톤의 컨실러를 믹스해 눈 밑에 다크서클을 가려줍니다. 라벤더 컬러 컨실러로 눈가에 시존의 하이라이트를 해줍니다. 파우더로 얼굴에 유분기를 눌러줍니다. 핑크펄 파우더와 라벤더, 핑크 컬러의 블러셔를 믹스해 볼 중앙부터 자연스럽게 블렌딩하듯 블러셔를 해줍니다. 베이지 브라운 톤의 섀도우로 눈두덩부터 시작해 콧대 양옆과 콧망울까지 이어지도록 발라 자연스러운 음영을 더해줍니다. 브로우 펜슬로 눈썹의 결 방향을 따라 빈 곳을 채워주는 느낌으로 그려줍니다. 컨투어 팔레트에 베이지 컬러와 브라운 컬러를 믹스해 광대부터 얼굴 외곽까지 음영을 줍니다. 컨투어 팔레트에 하이라이트 컬러로 C존 그리고 눈썹뼈 부분에 자연스러운 입체감을 더해줍니다. 브라운 아이라이너 펜슬을 이용해 라인을 그린 뒤 브러쉬에 라이너를 묻혀 눈꼬리 부분을 살짝 빼줍니다. 다크브라운 컬러의 마스카라를 꼼꼼히 발라 속눈썹의 결을 풍성하게 살려줍니다. 코랄색의 립 컬러로 혈색을 준 뒤 립 브러쉬에 립 블러를 발라 입술 외곽을 자연스럽게 정리합니다. 그리고 코랄 립 컬러를 입술 중앙에 다시 한번 덧바릅니다. 핑크펄 베이스를 라텍스 스펀지를 이용해 얼굴 전체에 발라줍니다. 파운데이션을 얼굴 톤에 맞춰 발라줍니다. 광대부터 턱 끝으로 내려오면서 바르되 얼굴 안쪽으로 들어가는 느낌으로 바르면 파운데이션만으로도 입체감이 살아납니다. 피치와 옐로우색의 컨실러를 믹스해 눈 밑 다크서클과 입가의 칙칙함을 커버해줍니다. 그린톤의 컨실러로 붉은기가 도는 코 주변을 커버합니다. 옐로우와 화이트색 컨실러를 섞어 이마의 꺼진 부분과 콧등을 연결해 바르면 입체감과 자연스러운 하이라이트가 됩니다. 라벤더색 컨실러로 C존을 밝혀 입체감을 줍니다. 파우더로 얼굴 중앙 부분의 유분기를 제거해 줍니다. 브라운 컬러 섀도우로 눈두덩 전체에 음영을 주고 콧볼까지 섀도우를 연결해 콧대를 높여줍니다. 컨투어용 섀도우 다크로 눈썹 모양의 틀을 잡아주고 펜슬로 빈 부분을 그려줍니다. 컨투어 팔레트에 라이트 브라운으로 광대와 턱 라인에 음영을 줍니다. 컨투어 팔레트의 하이라이트로 얼굴의 중심인 C존과 T존 그리고 턱 부분에 발라 얼굴의 입체감을 살려줍니다. 블러셔를 마치 볼을 감싸는 느낌으로 발라줍니다. 아이라이너 펜슬로 눈꼬리를 길게 빼주어 눈매가 길어 보이도록 만들어줍니다.
소프트 브라운 섀도우를 언더에 발라 음영을 더해줍니다. 애교살에 피치톤의 섀도우를 발라줍니다. 눈매가 좀 더 길어 보이고 신비스러워 보이도록 인조 속눈썹을 반쪽으로 잘라 붙입니다. 마스카라를 꼼꼼히 발라 눈매를 더욱 또렷하게 연출해줍니다. 입술색과 비슷한 붉은 계열의 립 컬러를 베이스로 바른 뒤 누드톤의 립 컬러로 입술 외곽을 정리해줍니다. 볼드펄 베이스를 얼굴 전체에 펴바릅니다. 파운데이션과 컨실러를 잘 믹스해 얼굴 톤에 맞춰 펴바릅니다. 얼룩진 피부톤을 잡기 위해 동일한 컨실러로 눈가와 C존 볼에 펴바릅니다. 파우더로 얼굴에 남아있는 유분기를 제거해줍니다. 펄 파우더와 피치 색상의 블러셔를 믹스해 양볼을 감싸주듯 펴바릅니다. 브라운 섀도우로 콧대를 잡아준 뒤 눈두덩까지 연결해 깊이감 있게 표현해줍니다. 브라운 섀도우를 콧볼과 코끝 부분까지 발라 날렵한 코선을 만들어줍니다. 브로우 펜슬로 눈썹결을 살리면서 그려줍니다. 컨투어 팔레트 브라운 컬러로 광대 부분부터 시작해 얼굴 외곽을 연결하고 광대 밑 부분에 브라운 톤의 브론저를 발라 음영을 만들어줍니다. 컨투어 팔레트 하이라이트 컬러로 T존과 C존 그리고 눈 주변에 발라 입체감을 살려줍니다. 블랙 아이라이너 펜슬로 눈꼬리부터 그리기 시작해 눈 안쪽으로 연결해줍니다. 아이라인 브러쉬에 라이너를 살짝 묻힌 뒤 눈꼬리를 살짝 올려 눈매에 날렵함을 더해줍니다. 인조 속눈썹을 붙여 풍성한 눈매를 연출해줍니다. 투명 마스카라를 발라 속눈썹과 인조 속눈썹을 자연스럽게 연결해줍니다. 언더라인에 초콜릿 톤의 섀도우를 얇게 펴발라 은은한 음영을 줍니다. 오렌지 레드와 진저 브라운 립 컬러를 잘 믹스해 입술 중앙에 펴발라 혈색을 더한 뒤 오팔펄이 담긴 립스틱을 덧발라 은은한 광택을 더합니다.